Alhamdulillahil qail wa rabbuka yakhluqu ma yasha'u wa yakhtar. Ashhadu an la ilaha illallah wahdahu la sharika lah wa ashhadu anna Muhammadan 'abduhu wa rasuluhu. Allahumma salli wa sallim wa barik ala nabiyyina wa habibina al-mustafa Muhammadin sallallahu alaihi wa sallam wa ala alihi wa ashabihi wa man istanna bi sunnatihi wa ihtada bi hadyihi ila yaumiddin wa sallama tasliman katsira. Amma ba'du, fa ya ibadallah, usikum wa iyaya bi taqwallah wa bi ta'atihi la'allakum tuflihun. Qala Allah subhanahu wa ta'ala fi kitabihil karim: Ya ayyuhalladhina amanu taqullaha haqqa tuqatih wa la tamutunna illa wa antum muslimun. Sidang Jumat yang dihormati Allah, saya berwasiat kepada diri saya sendiri terutamanya dan kepada semua hadirin Jumat yang dihormati Allah, marilah sama-sama kita berhamdalah, sama-sama kita syukur kepada Allah Subhanahu wa taala, yang mana Allah Subhanahu wa taala masih memanjangkan usia kita lagi, umur kita lagi, dapat kita berada di tengah hari ini sebagai Jumat yang kedua daripada bulan Syaban 1443 Hijriah. Dan hari ini merupakan hari yang ke-14 daripada bulan Syaban. Alhamdulillah. Semoga Allah Subhanahu wa taala lanjutkan umur kita lagi sampai kepada bulan Ramadan. Allahumma barik lana fi Syaban wa ballighna Ramadan. Sidang jemaah yang dihormati Allah, dengan sunnatullah, tabiat yang diciptakan oleh Allah Subhanahu wa taala, Allah Subhanahu wa taala memberi kelebihan terhadap suatu perkara, terhadap suatu tempat, terhadap suatu masa, terhadap suatu hari, terhadap suatu bulan, mengikut apa yang dikehendaki oleh Allah Subhanahu wa taala. Seperti mana ayat yang saya baca itu tadi, wa rabbuka yakhluqu ma yasha wa yakhtar. Sidang jemaah yang dihormati Allah, Allah Subhanahu wa taala dipilih 124,000 daripada orang supaya menjadi al-anbiya. 124,000 orang dipilih oleh Allah Subhanahu wa taala dan serta memberi kelebihan daripada Allah Subhanahu wa taala, dipilih supaya mereka itu menjadi al-anbiya di atas permukaan bumi ini. Dan dipilih daripada 124,000 daripada kalangan manusia itu tadi menjadi 315 orang menjadi para al-mursalin ataupun para rasul sallallahu alaihi wasallam. Dan dipilih, yang kita hanya kena ialah 25 orang yang disebutkan dalam Al-Quran dan sebagainya. Tetapi sidang jemaah yang dihormati Allah, para al-mursalin 315 orang, setengah disebut dan setengah yang tidak disebut oleh Allah Subhanahu wa taala. Dan dipilih daripada 315 orang al-mursalin, dipilih hanya 5 orang sebagai ulul azmi, orang yang dicuba oleh Allah Subhanahu wa taala, orang yang paling mulia di sisi Allah Subhanahu wa taala ialah di kalangan para ulul azmi, iaitu Nabi Nuh alaihissalam, Nabi Ibrahim, Nabi Musa, Nabi Isa dan Nabi kita Muhammad sallallahu alaihi wasallam. Dan dipilih daripada ulul azmi 5 orang itu tadi, hanya satu tunggal sahaja ialah orang-orang yang paling mulia di kalangan al-anbiya, orang yang paling mulia di sisi al-mursalin dan paling mulia sedunia orang-orang yang diciptakan oleh Allah itu tadi ialah Nabi kita Muhammad sallallahu alaihi wasallam. Sidang jemaah yang dihormati Allah, itu kelebihan yang Allah Taala bagi kepada orang, kepada manusia. Di sana Allah Taala memberi kelebihan kepada tempat pula. Kalau kita tengok kepada tempat, kalau kita sembahyang di Masjid Al-Aqsa di Palestin, sidang jemaah yang dihormati Allah, pola bun tawikun haroi tau priap semun rak tara pai lama di masjid un mai katang rau lama di masjid Abi Bakrat. Pinong kram ni ke kuam prasut, kelebihan yang Allah Taala bagi kepada tempat yang mana mengikut apa yang dikandaki oleh Allah Subhanahu wa taala. Sesiapa mereka mana yang bersemayam satu waktu di Masjid Aqsa, satu waktu mereka itu akan dapat kelebihan
daripada malaikat semaya di sembahyang masjid lain 500 kali ganda. Dan yang lebih daripada itu lagi, sedang jemaah yang dihormati Allah, tarawih lemah di Masjid An-Nabawi di Al-Madinah Al-Munawwarah, sing kia lekan wala lai tan ti lemah di masjid yang ni tan kei payian tan kei pay lemah lemah neng waktu di Masjid An-Nabawi tan jadai rapo lebun di kuakan lemah di masjid un 1,000 tau pi nong krab. Ti jing pay kuanan pi nong krab, kerai ko tam tati samad pay lemah di Masjid Al-Haram Makki Makkah Al-Mukarramah. Allah Subhanahu wa taala cahai pelabun yang yai tawi kun kap kanti kun lama di masjid un 100,000 tau. La haula wala quwata illa billah. Are krab, ni ke kuam prasut kelebihan yang Allah taala bagi kepada tempat. Sidang jemaah yang dihormati Allah, bukan hanya begitu saja. Di sana Allah taala memberi kelebihan terhadap hari. Allah taala memberi kelebihan hari Isnin, Allah taala memberi kelebihan hari Khamis, dan semulia mula dalam seminggu iaitu hari Jumaat yang kita berada ini sekarang. Sidang jemaah yang dihormati Allah, semulia-mulia di sebelah siang hari iaitu hari Arafah, dan semulia-mulia semalam di malam hari ialah malam Lailatul Qadar. Sidang jemaah yang dihormati Allah, di sana Allah Taala juga memberi kelebihan terhadap bulan-bulan. Allah Taala memberi kelebihan bulan Ashhurul Hurum, bulan yang diharamkan. Tamai ikram tiriakwa dengan haram. Man mila lai sahid neng nenan ke mai sama tidak tamkan robdai. Man mi pantak sanya rawang muslim kat musyrikin nai samai Nabi sallallahu alaihi wasallam. Tapi nene ครับ พี่น้องครับ เป็นเดือนแห่งการทวีคูณในเรื่องของผลบุญและมันไม่ได้ทวีคูณในเรื่องของผลบุญเพียงอย่างเดียวมันจะทวีคูณในเรื่องของบาปไปด้วยนะอูซุบิลลาฮิมินซาลิก4เดือนนั้นก็คือเดือนซุลกอดะห์ซุลฮิจญะห์เดือนมุฮัรรอมและเดือนรอญับพี่น้องครับนี่คือสัดส่วนเดือนที่มันมีความมีเกียรติก็เลยไปหันยังอัลเลาะห์ตะอาลาบากีนะDan semulia-mulia bulan dalam setahun ialah bulan Ramadhan Al-Mubarak yang kita akan sambut pada bulan depan insya-Allah Taala. Pinang krab, lalu tamwa dengan tirau kamlang yulah. Man mi kuam prasat arai bang. Apakah kelebihan bulan Syaban? Adakah di sana ada kelebihan? Jawapannya ada. Kesemua Allah Taala memberi kelebihan mengikut apa yang dikandoki oleh Allah Subhanahu Wa Taala. Macam mi kuam prasat nai tela miti nai tela boribot kong tela dia ไม่ เหมือนกัน พี่น้องครับ ฉะนั้นในวันนี้ insyaallah ขออนุญาตนําเสนอความพิเศษของเดือนชะอ์บานให้กับพี่น้องได้รับรู้รับฟังเพื่อให้เราสามารถไปปฏิบัติในสิ่งที่เราที่เป็นความดีอินชาอัลเลาะห์ตะอาลาสิ่งที่มันยังที่เคารพที่อัลเลาะห์เดือนชะอ์บานเป็นเดือนแห่งการยกอามัลในรอบปีเพื่อรายงานกับอัลเลาะห์ซุบฮานะฮูวะตะอาลานั่นคือความประเสริฐของเดือนชะอ์บานสิ่งที่มันยังที่เคารพที่อัลเลาะห์บุลันชะอ์บานadalah bulan yang diangkat segala amalan tahunan เพื่อรายงานต่ออัลเลาะห์ซุบฮานะฮูวะตะอาลาว่าเราได้ปฏิบัติอะไรบ้างเรียกกับพี่น้องว่าการยกอามัลของบ่าวของคนคนหนึ่งเนี่ยต่ออัลเลาะห์ซุบฮานะฮูวะตะอาลามันมี3รอบในรอบปีมันจะมีในรอบวันมันจะมีในรอบอาทิตย์และมันจะมีในรอบปีในรอบวันพี่น้องครับสิ่งที่มันยังที่เคารพที่อัลเลาะห์ในรอบวันระหว่างการผลัดกลางวันกับกลางคืนหลังอัสรีกับหลังซุบฮีซึ่งเป็นช่วง2ช่วงเวลาที่มันมีความสําคัญหลายๆคนอาจจะรู้หลายๆคนอาจจะไม่รู้ว่านี่คือ2ช่วงเวลาของแต่ละวันที่มาลาอิกะห์จะยกอามัลของแต่ละคนเพื่อไปชี้แจงกับอัลเลาะห์ซุบฮานะฮูวะตะอาลามันมีในหะดีษหนึ่งอัลเลาะห์ตะอาลาได้ถามมาลาอิกะห์ว่าในขณะที่มาลาอิกะห์ในท่านเนี่ยได้ทิ้งบ่าวของฉันใน2ช่วงเวลานั้นเนี่ยเขากําลังทําอะไรกะดะกะคิตะดอติโดซดะกะดะคิตะดอลาลัยในวักตุอัสานะอูซุบิลลาฮิมินซาลิกเพิ่งรู้ไว้ครับนี่คือ2ช่วงเวลายังdiangkatkan segala amalan harian kepada Allah Subhanahu wa taala. Sidang jemaah yang dihormati Allah, manakala diangkat segala amalan mengikut mingguan iaitu hari Isnin dan hari Khamis. Penti mati pai wa. Nilah pen sahih nang Rasulullah sallallahu alaihi wasallam song serm hai rau ni ถือศีลอดในวันจันทร์และก็วันพฤหัสบดีหลายๆคนอาจจะไม่รู้แต่บรรดาผู้ที่มีความรู้เขาจะรู้ดีในเรื่องนี้งั้นสบับอิตุสมควรอย่างยิ่งว่าที่เรานับว่าเราเป็นประชาชาติของนบีมุฮัมมัดศ็อลลัลลอฮุอะลัยฮิวะซัลลัมแต่น่าเสียดายหลายๆคนไม่ได้รู้ว่าอัลเลาะห์ตะอาลามะลาอิกะห์จะยกอามัลของเราในวันไหนในช่วงใดของแต่ละอาทิตย์นะอูซุบิลลาฮิมินซาลิกที่ดังที่มันยังที่เคารพที่อัลเลาะห์มันไม่เพียงพอ
การยกอามัลในแต่ละวันในแต่ละอาทิตย์แต่มันจะมีรอบปีเป็นการปิดบัญชีของแต่ละคนในรอบปีพี่น้องครับก็คือเดือนชะอ์บานสิ่งที่น่าเสียดายประการหนึ่งก็คือนบีบอกว่าโดยส่วนใหญ่แล้วจะหลงลืมเดือนนี้เพราะมันอยู่ระหว่างเดือนรอญับซึ่งเป็นหนึ่งในเดือนชะฮ์รุลฮะรอมกับเดือนรอมฎอนซึ่งเป็นเป้าหมายหลักที่เราวิงวอนเพื่อให้อัลเลาะห์ตะอาลาสัมไปกันอุมรที่จะกับเดือนรอมฎอนอัลมุบารอก ซึ่งยอมมันจังดิฮะรอมะติอัลลอฮ์รอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้กล่าวในหะดีษของท่านว่าซาลิกะชะฮ์รุนยัฆฟะลุนนาซุอันฮุบัยนะรอญับวะชะอ์บานวะฮุวะชะฮ์รุนตุรฟะอ์ฟีฮิลอะมาลอิลาร็อบบิลอาละมีนฟะอุฮิบบุอันยุรฟะอ์อะมะลีวะอะนะศออิมพี่น้องครับในเมื่อเรารู้ว่าเดือนนี้เป็นเดือนแห่งการยกอะมัลในรอบปีต่ออัลเลาะห์ตะอาลาเพื่อรายงานต่ออัลเลาะห์ซุบฮานะฮูวะตะอาลา นบีได้บอกกล่าวต่อว่าและฉันรักมากๆเพื่อให้การงานฉันในรอบปีเนี่ยได้รายงานต่ออัลเลาะห์ตะอาลาในสภาพที่ฉันกําลังถือศีลอดประการอามัลยังปาเลนจินเตอร์ยังปาเลนกาเซบากิรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมดะลัมบุรันชะอ์บานอิยะลาฮ์กัวซอวันนี้ผ่านไปแล้ว14วัน13วันที่ผ่านมาวันนี้วันที่14ถามตัวเองว่าถ้าเรานับว่าเราเป็นหนึ่งในประชาชาติของนบีมุฮัมมัดศ็อลลัลลอฮุอะลัยฮิวะซัลลัม และท่านเองเนี่ยรักซึ่งการถือศีลอดผ่านไปแล้ว13วันเนี่ยท่านเนี่ยที่อยู่ในมัสยิดแห่งนี้และฟังอยู่ทางไลฟ์เนี่ยท่านได้ถือศีลอดไปกี่วันแล้วตะปาแดซิดังจุมอะห์ยังดิฮะรอมะติอัลลอฮ์กิเตฮะยะมะลาอูลาอูดิมูลุกซะจอเราเนี่ยกล่าวที่ปากเพียงอย่างเดียวว่าเราเป็นประชาชาติของนบีมุฮัมมัดศ็อลลัลลอฮุอะลัยฮิวะซัลลัมแต่เราไม่เคยกลับทําในสิ่งที่รอซูลุลลอฮ์ได้ทําไปเลยนะอูซุบิลลาฮิมินซาลิกและท่านรักเป็นอย่างมาก ในช่วงที่อัลเลาะห์ตะอาลาในลักษณะที่ในสภาพที่ท่านถือศีลอดแต่วันนี้เนี่ยเราถามเองว่าเรารักให้อัลเลาะห์ตะอาลาจะยกสภาพจะยกอามัลของเราในแต่ละปีเราอยู่ในสภาพใดฉะนั้นยอมมันจังดิฮะรอมะติอัลลอฮ์หนึ่งในความประเสริฐของเดือนชะอ์บานประเด็นที่2พี่น้องครับชะอ์บานเป็นเดือนแห่งการวอร์มอัพถ้าใช้กับสำนวนกีฬาวอร์ม กาลบาสกาปกาปกาตะปันนะเองเพื่อเรารองรับเดือนรอมฎอนเพราะเรารู้ดีว่ารอมฎอนเป็นเดือนแห่งการทําอามัลอิบาดะห์ครบถ้วนทุกมิติบุลันยังบารอกะห์บุลันยังดีกันดะกันดะซะกะละกะไบกันบุลันยังดีอัมปุนโดซะเราสามารถทําอิบาดะห์ในหลายๆมิติให้กับอัลเลาะห์ซุบฮานะฮูวะตะอาลาเพื่อเป็นผลบุญให้กับเราฉะนั้นยอมมันจังดิฮะรอมะติอัลลอฮ์เนื่องจากนี้เองเนี่ย รอซูลุลลอฮ์ได้ถือศีลอดเป็นอย่างมากในเดือนนี้และเรามาฟังกันว่าอาอิชะฮ์ได้รายงานในหะดีษต้นนี้ว่าอย่างไรนะครับอาอิชะฮ์ได้กล่าวว่าอันอาอิชะฮ์รอฎิยัลลอฮุอันฮากาลัตวะมารออัยตุรอซูลุลลอฮิศ็อลลัลลอฮุอะลัยฮิวะซัลลัมอิสตักมะละซิยามชะฮ์รันกัตตุอิลารอมฎอนวะมารออัยตุฮูฟิชะฮ์รินอักษะรมินฮูซิยามันฟิชะอ์บานเอากะมากอลรอซูลุลลอฮุอะลัยฮิวะซัลลัม ไอ้ฉันได้บอกว่าฉันไม่เคยเห็นรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมถือศีลอดเต็มเนี่ยของแต่ละเดือนเว้นแต่เดือนรอมฎอนอาจจะ29วันหรือ30วันและฉันไม่เคยเห็นรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมถือศีลอดอย่างมากมายนอกเหนือจากเดือนรอมฎอนเว้นแต่เดือนชะอ์บานพี่น้องครับอย่างที่เอ่ยไปเมื่อสักครู่ผ่านไปแล้ว13วันวันนี้ท่านถือศีลอดไปกี่วันแล้วและมันมีบรรดาอุลามะบอกว่า มันจะมีหะดีษต้นหนึ่งอิดันตัสซะฟะชะอ์บานฟะลาตะซูมหลังจากที่ผ่านพ้นไปแล้ว15วันเนี่ยใครที่ยังไม่เคยถือศีลอดไม่อนุญาตบุกะซาบะกะฮะเรและยะญูซไม่เหมาะไม่สมแล้วที่เขาจะถือศีลอดต่อไปแต่สําหรับคนที่ถือศีลอดมาล่วงหน้ามาแล้วถือศีลอดวันจันทร์วันพฤหัสเป็นกิจวัตรประจําเป็นกิจวัตรของเขาไปแล้วเขายังสามารถที่จะถือศีลอดไปได้จนถึง2วันก่อนที่จะเข้าถึงเดือนรอมฎอน ฉะนั้นจะมันจังดิฮะรอมะติอัลลอฮ์นี่คือสิ่งที่รอซูลุลลอฮ์ได้ทําเป็นแบบอย่างให้กับเราพี่น้องครับเพื่อเป็นขวัญและกําลังใจนอกเหนือจากหะดีษต้นนี้มันมีอีกหลายหะดีษหนึ่งในนั้นก็คือรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้บอกว่าเพื่อเป็นอะไรว่าผลพลอยได้เมื่อท่านถือศีลอดแล้วจะได้รับในเรื่องของทําตามแบบอย่างของรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนอกเหนือจากนั้นกิตาบุลลอฮ์บุนยังไงล่ะพี่ปะฮ์ลอยัมบุรกันดะกันด
Rasulullah sallallahu alaihi wasallam deklawa
man shoma yawman fi sabilillah ba'adallahu wajhahu 'anil nar 70 kharifa. นี่คือผลพลอยได้ที่เราจะได้รับในเรื่องของการเราถือศีลอดรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้กล่าวว่าใครก็ตามแต่ที่ถือศีลอดเพื่ออัลลอฮ์ซุบฮานะฮูวะตะอาลาเขาอัลลอฮ์ตะอาลาจะให้ใบหน้าของเขาคนนั้นห่างไกลจากนรกซะบะอีนะคอรีฟา70ปีพี่น้องครับลาฮาวลาวะลากุวะตะอิลลาบิลลาห์นอกเหนือจะได้รับผลบุญแล้ว1วันตัวของเราสามารถห่างไกลจากไฟนรก70ปี2วัน140ปี3วัน210กว่าปีแล้ววันนี้ท่านถือศีลไปกี่วันมันอยู่ที่ตัวเราตัวแปรสำคัญอยู่ที่ตัวเราดีๆคิดมาสิ่งkalau kita ingin menjauhkan diri kita daripada api neraka satu hari didapati 70 tahun alhamdulillah wa syukrulillah sedang jemaah yang dihormati Allah นอกเหนือจากนั้นครับพี่น้องครับเดือนชะอ์บานเป็นเดือนอีกประการหนึ่งเป็นเดือนแห่งการให้อภัยโทษจากอัลเลาะห์ซุบฮานะฮูวะตะอาลาบุลานยังดิบากีกันkeampunan daripada Allah kepada semua hamba-Nya พี่น้องครับในคืนนิสฟุชะอ์บานถ้าบ้านเราเนี่ยคืนนี้เตรียมพร้อมเลยนะครับคืนนี้เป็นเดือนนิสฟุชะอ์บานสำหรับประเทศไทยแต่หลายๆประเทศเมื่อคืนไปแล้วพี่น้องครับซาอุดีอาระเบียเองเมื่อคืนเป็นคืนแห่งเดือนเป็นคืนแห่งนิสฟุชะอ์บานของเดือนชะอ์บานนี้แต่ไม่ต้องเป็นห่วงครับหลายๆคนจะว่าอ๋อมาแล้วปนิสฟุชะอ์บานมาแล้วนี่ปนิสฟุชะอ์บานยังไงล่ะวะเราะห์มะตุลลอฮ์วะเราะห์มะติวะซิอัตกุลละชัยรอห์มัตของอัลลอฮ์มันกว้างไกลมันกว้างขวางพี่น้องครับฉะนั้นไม่ต้องไปถามในเรื่องนั้นถามเพียงแค่ว่าเราจะทำอะไรในคืนนี้เพื่อให้ได้มาซึ่งได้รับการอภัยโทษจากอัลลอฮ์ซุบฮานะฮูวะตะอาลาเป็นเดือนแห่งการยกอามัลเป็นเดือนแห่งการที่รอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมส่งเสริมให้เราถือศีลอดที่สำคัญเป็นคืนในซุชะอ์บานเป็นคืนแห่งการได้รับการอภัยโทษรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้กล่าวว่าعن أبي موسى الأشعري عن رسول الله صلى الله عليه وسلم قال إن الله لا يطلع في ليلة النصف من شعبان فيغفر لجميع خلقه إلا لمشرك أو لمشاهن أو كما قال صلى الله عليه وسلم حديث برماني في نوفرب ني يأسم كان ني حديث تني تقتان جتان تي جون هاي تاك جتان فوقات هاي تقتي เรื่องมันมีอยู่ว่าในคืนนี้เนี่ยในคืนนิสฟุชะอ์บานอัลลอฮฺตะอาลาจะมองไปยังบ่าวของพระองค์ทุกคนเลยไม่ว่าเขาจะเป็นต่างศาสนิกจะเป็นมุสลิมอย่างเราแต่สิทธิพิเศษที่จะได้รับมันคนละเรื่องกันบางคนได้บางคนไม่ได้เพราะมันมีข้อยกเว้นมันมีเงื่อนไขที่ชัดเจนในฮะดีษตอนนี้อัลลอฮฺตะอาลาได้มองไปยังบ่าวของพระองค์ฟะยัตตะลิอูลิญะมีอิคอลกิฟะยัฆฟิรุลิญะมีอิคอลกิอัลลอฮฺตะอาลาจะให้อภัยทุกคนในบาปไม่ได้เจาะจงว่าบาปเล็กบาปใหญ่ฉะนั้นเตรียมพร้อมเพื่อให้ได้มาซึ่งการได้รับอภัยโทษเพราะเราเชื่อเหลือเกินว่าใครก็ตามแต่ที่มีบาปคนนั้นไม่สามารถที่จะสัมผัสสวรรค์ของอัลลอฮฺตะอาลาได้เลยฉะนั้นยามันยังดีฮอร์มัตที่อัลลอฮฺเว้นแต่มันจะมีเว้นแต่สิ่งนี้แหละเป็นสิ่งที่น่ากลัวอิลลาเป็นข้อยกเว้นสำหรับสองจำพวกที่จะไม่ได้รับการอภัยโทษในคืนนี้เนี่ยเช็คตัวเองว่ามันคืออะไรในการได้กิโตกิโตการดูงานบนไลน์ที่ไม่มีแบบอย่างไม่มีต้นแบบหรืออามัลอิบาดะห์ที่เฉพาะกิจเฉพาะการหรือพิธีการใดๆในคืนนี้ไม่มีจับไม่มีการสายไม่มีสายรายงานจากอาอิชะห์ซึ่งเป็นภรรยาหรือภรรยาท่านอื่นไม่มีจากบรรดาซอฮาบะห์ไม่มีใครทั้งสิ้นวันนี้เช็คว่าบ้านเราทำอะไรกันอยู่นะครับผมไม่ยกตัวอย่างว่าทำอะไรแต่จะต้องมาเช็คว่ารอซูลุลลอฮ์ไม่ได้ส่งเสริมรอซูลุลลอฮ์ส่งเสริมในเรื่องอื่นแต่เรากลับไปทำในเรื่องอื่นนะอูซุบิลลาฮิมินซาลิกฉะนั้นจะคิดว่าจะนับว่าเป็นอามัลซอลิห์ได้จะต้องมาจากรอซูลุลลอฮ์เท่านั้นเราจะไปอ้างอิงว่าบาบอนี้ไม่ได้เพราะฟะอินตะนาซะตุมฟีชัยอ์อินฟะรุดดูฮูอิลัลลอฮิวัรรอซูลแล้วซะบาบอนี่บอกสั่งบอกให้ทำอย่างนี้บาบอนี่บอกให้ทำอย่างนี้แล้วเราจะพูดตามจะทำยังไงฟะอินตะนาซะตุมเมื่อไรมีการขัดแย้งในเรื่องของทัศนะ
Farudduhu ilallahi war rasul. ท่านจะต้องกลับไปหาอัลลอฮ์อัลกุรอานกลับไปหารอซูลศ็อลลัลลอฮุอะลัยฮิวะซัลลัมเพื่อเป็นเครื่องตัดสินว่าเราจะเอาแบบไหนและยืนยันชัดเจนว่าไม่มีตัวอย่างชัดเจนจากรอซูลลอฮ์ในอามัลหรือกติกาปฏิบัติที่ชัดเจนหรือจะพกกิจสำหรับคืนนี้ไม่มีพี่น้องครับไม่มีแต่เราจะต้องไปโฟกัสในเรื่องของข้อยกเว้นที่จะไม่ได้รับในเรื่องของการอภัยโทษจากอัลลอฮ์ซุบฮานะฮูวะตะอาลาข้อที่1พี่น้องครับคนที่จะไม่ได้รับการอภัยโทษในคืนนี้มุชริกินคนที่ตั้งภาคีออรังยังบริชิริกดังอัลลอฮ์ตะอาลาวันนี้เนี่ยเรามองข้ามอะไรที่เราแขวนที่มือของเราอะไรที่เราแขวนที่คอของลูกของเราเนี่ยอาซิมะมาจะมาเจตุนะอูซุบิลลาห์พยายามขจัดพี่น้องครับกลัวว่าเราจะไม่ได้รับการอภัยโทษในคืนนี้แต่ในการได้อานุตตะฮูกะปปะมาอิซักกุอบีอุมมีมาอิซักกุวีลาฮูลาวะลากุวะตะอิลลาฉะนั้นท่านจะต้องไปนิยามคำว่ามุชริกินให้ท่องแท้ว่ามันคืออะไรกันแน่เพื่อว่าท่านจะเป็นคนหนึ่งที่ไม่ได้รับการอภัยโทษในคืนนี้นะอูซุบิลลาฮิมินซาลิกประเด็นที่2พี่น้องครับจำพวกที่จะไม่ได้รับการอภัยโทษในคืนนี้อาลีมุชาฮินคนที่บาดหมางโอเลยัมบอร์บาลอโอนี่ตะกุสกะละตะกุสบินาลาบานยุคนที่บาดหมางคนที่มีอคติซึ่งกันและกันคนที่ไม่คุยกันคนที่ทะเลาะเบาะแว้งซึ่งกันและกันถ้าวันนี้คุณยังไม่ให้อภัยเลยว่าเขาไม่ให้อภัยต่อคุณอย่าหวังเลยจะได้รับการอภัยโทษจากอัลเลาะห์ตะอาลาในค่ำคืนนี้เวลายังมีพี่น้องครับกรวบละซาปากับดะบุกนเนโทรเถอะครับโทรฟรีซะด้วยหาว่าใครที่เรามีปัญหากับเขาโทรไปหามีตอมอานามีตอมอาฮะตุมีสปิริตวันนี้ดีกว่าคุณไม่ได้รับการอภัยโทษจากอัลเลาะห์ซุบฮานะฮูวะตะอาลาพี่น้องครับนี่คือ2จําพวกที่จะไม่ได้รับการอภัยโทษจากอัลเลาะห์ซุบฮานะฮูวะตะอาลาในค่ําคืนนี้ฉะนั้นท่านจะต้องโฟกัสให้ถูกที่อย่าได้โฟกัสในสิ่งอะไรที่รอซูลุลลอฮ์ไม่ได้ทําและไม่ได้ส่งเสริมแต่ในขณะเดียวกันท่านส่งเสริมให้เราเนี่ยออกห่างจาก2สิ่งนี้2อย่างนี้เพื่อให้ได้มาซึ่งการได้รับอภัยโทษจากอัลลอฮ์ซุบฮานะฮูวะตะอาลาอัลลอฮุมมะจะอัลนามิมมายัสตะมิอูนัลกอลฟะยัตตะบิอูนอะห์ซะนะบารอกัลลอฮุลีวะละกุมฟิลกุรอานวะนะฟะอ์นีวะอียากุมบิมาฟีฮิมินัลฮัดดิวัลบะยานอะกูลุกอลิฮาซาวัสตัฆฟิรุลลอฮะลีวะละกุมวะลิซาอิลมุสลิมีนวัลมุสลิมาตวัลมุอ์มินีนวัลมุอ์มินาตมินกุลลิซัมบฟัสตัฆฟิรูฮอินนะฮูวัลกอฟูรุรเราะฮีมอัลฮัมดุลิลลาฮ์อะลาอิห์ซานิฮ์วัชชุกรุละฮูอะลาตอฟีกิฮิวัมตินานิฮ์أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله اللهم صل وسلم وبارك على نبينا وحبيبنا المصطفى محمد صلى الله عليه وسلم وعلى آله وصحبه وسلم تسليما كثيرا أما بعد فيا عباد الله أوصيكم وإياي بتقوى الله وبطاعته لعلكم تفلحون قال الله سبحانه وتعالى في كتابه الكريم يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما اللهم صل وسلم وبارك على نبينا محمد وعلى آله وصحبه أجمعين اللهم اغفر المسلمين والمسلمات والمؤمنين والمؤمنات الأهياء منهم والأموات وقاضي الحاجات إنك سميع قريب مجيب الدعوات اللهم عافنا من كل بلاء دنيا وعذاب الآخرة اللهم إنا نعوذ بك من البرص والجنون والجزام ومن سيء الأسقام اللهم بلغنا رمضان اللهم بارك لنا في شعبان وبلغنا رمضان ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين ربنا أتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار عباد الله إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون فاذكروا الله العظيم يذكركم واسألوه من فضله يعطيكم ولذكر الله أكبر والله يعلم ما تصنعون